ޙައްޖު ދަތުރުގެ ބައެއް އަދަބުތައް. އެކެއް، އިޚްލާޞްތެރި ނިޔަތާއެކު މާތް ﷲ އަށް ކުއްތަން ވުމަށްޓަކާ ކުރެވޭ އަޅުކަމެއްކަމުގަ ހެދުން. ފަހެ، އޭނާގެ ދަތުރާ، ޙައްޖާ، އޭނާގެ ބަސްތަކާ، ޢަމަލުތަކާ، އަދި ދަތުރުގަ ހޭދަކުރާ ހޭދަކުރުން ވާން ވާނީ މާތް ﷲ ގެ ވަޖްހުފުޅަށްޓަކާ ކުރާ ކަންކަމަށް. ދޭއް، ޙައްޖުގެ ދަތުރުގަވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މައްޗަށް ވާޖިބު ކުރައްވާފަ ފަރުޟުވެގެންވާ ފަސް ނަމާދު ޤާއިމު ކުރުން ފަދަ ވާޖިބުތަކަށް ރައްކާތެރިވުމާ، ޙަރާމް ކުރައްވާފަ ކަންތައްތަކުން ދުރުހެލިވުން. އަދި މުސްތަޙައްބުވެގެންވާ ކަންކަން ކުރުމާ، މަކުރޫހުވެގެންވާ ކަންތައްތަކުން ވެސް ދުރުހެލިވާން ވާނެ. ތިނެއް، ދަތުރުގެ އެކުވެރިން ކަމުގަ ހެޔޮލަފާ ޞާލިޙު ބަޔަކު އިޚްތިޔާރު ކުރުން. އެމީހުންނަށް ނަޞޭޙަތް ދިނުމާ، ހެޔޮކަންކަމަށް އެމީހުންނަށް ބާރުއަޅާ ހިތްވަރު ދިނުމާ، ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް، ނުބައިކަންކަން ނަހީކުރުމާ، ރިވެތިވެގެންވާ ވަޢުޡާ ޙިކްމަތާ އެކު އެބައިމީހުންނަށް މަގު ދައްކާދޭން ވާނެ. ހަތަރެއް، އޭނާގެ އަހުލުންނާ ލޯބިވާ މީހުންނަށް އަލްވަދާޢު ކިޔުން. އަދި ވަޞިއްޔަތްވެސް ލިޔަން ވާނެ. ޚާއްޞަކޮށް އޭނާގެ މައްޗަށް ޙައްޤުތަކެއް ވާ ނަމަ، އެކަން ވަޞިއްޔަތުގަ ލިޔަން ވާނެ. ފަހެއް، މާތްވެގެންވާ ރިވެތި އަޚްލާޤުން ޒީނަތްތެރިވުން. އޭނާގެ ހަށިގަނޑާ ލިބިފާވާ ޢިލްމާ މުދަލުން ދީލަތިވާން ވާނެ. އެހީތެރިކަމާ، އަޅާލުމާ، އޯގާތެރިކަމަށް ބޭނުން ޖެހިފަވާ ފަރާތްތަކަށް އެހީތެރިވާން ވާނެ. ޢިލްމަށް އެދޭ އަދި ބޭނުން ޖެހިފަވާ ފަރާތްތަކަށް ޢިލްމު ފޯރުކޮށްދޭން ވާނެ. އަދި ދީލަތި މީހަކަށް ވާން ވާނެ. މުދަލުން އަމިއްލަ ނަފްސާ ތިމާގެ އަޚުންގެ މަސްލަހަތަށާ ބޭނުންތަކަށް ހޭދަކުރަން ވާނެ. ދަތުރުގެ އެކުވެރިންގެ ފަރާތުން ދިމާވާ ދަތި އުނދަގޫތަކަށާ ކުރާ ކަންކަމަށާ އަޚްލާޤީ ގޮތުން ފެންނަ ނޭދެވޭ ކަންކަމަށް ކެތްތެރިވާން ވާނެ. އެންމެންގެ މެދުގަ ލޯތްބާ، އެކުވެރިކަމާ، ނިޔަނެތިކަން ޤާއިމް ކުރެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަން ވާނެ. ހައެއް، ޙައްޖާ ޢުމްރާގެ ޙުކުމްތައް ދަސްކުރުން. ކީރިތި ޤުރުއާނާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ މި އުއްމަތުގެ ސަލަފުންނާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންނާ، ތާބިޢީންނާ، ދީނުގެ އިމާމުން ޢަމަލު ކުރައްވާފައިވާ ގޮތް ބަޔާންކޮށް، ދަލީލުތަކާ އެކު ލިޔެފައިވާ އިތުބާރު ހުރި ރަނގަޅު ފޮތްތަކަށް ސަމާލުކަން ދޭން ވާނެ. ޚާއްޞަ މިސްކިތްތަކާ، ދެ ޙަރަމްފުޅާ، ޙައްޖުގެ މަޝާޢިރުތައް ފިޔަވާ ހުއްދަ ނޫން ބައެއް ތަންތަނަށް ޒިޔާރަތްކުރުމާ، ޠަވާފާ، ސަޢުޔުގަ ކުރުން އެއްވެސް ދަލީލެއް ވާރިދުވެފަ ނުވާ ދުޢާތަކާ، ޒިކުރުތައް ލިޔެފައިވާ ފޮތްތައް ފަދަ ބިދުޢަތަކާ، ޚުރާފާތްތަކާ، ދޮގު ވާހަކަތައް ހިމެނޭ ފޮތްތަކާ ދުރުހެލިވާން ވާނެ.